ಒಂದನಕ್ಕೆ మీకు మీ అందరు సామినరే మన ప్రభుత్వ యేసుక్రీస్తు పెదటే మళ్ళీసారి మీ ముందుకు వాసి దేవుని మాట మరి మీతో పంచుకున్న దేవుని సాయంత్రంతో దేవుని పెంచుకు నాకు మరి మీ ఆరోగ్యం సాయమిందే, మరి మీ కుటుంబం అందరూ సాయమినరే. నిజంగా దేవుడు మనం చాలా కాపాడను, మనకు మంచి ఆరోగ్యం ఇస్తారు వినాం. మరి ప్రతిరోజు మనకి ఇస్తారు వినాం. రోజు మరి ఈ లోకత ఓడుకు మరి బెచ్చుకో మరి బాధ శ్రమ కష్టాలు మతకని సరే మరి దేవుడు మరి మనతోటి మంజోరే. మరి ఓనాకే మన ఓడినాక దేవుడు మన సాయంత్రం గురి వినాం. మరి దేవుని బెచ్చుకో నాకు నాడు కూడా మాడు కొన్ని మాట మన క్యాన్స్ కదా మరి యోవన కుసులి కబురు నుంచి మాడు చాలా విషయం మన ఓడురు వినడ. నాడు కూడా ఓడుకున్నాడు. యోవన కుసులి కబురు 18వ అధ్యాయము 28 నుంచి 40 వచ్చిన వరకు చదువుకోడ. యోవన కుసులి కబురు 18వ అధ్యాయము 28 వచ్చిన నుంచి 40 వచ్చిన వరకు ನಾನು చదివుతాను. క్యాన్సాటి ఒక మీరు బైబిల్ మీద మీరు ఓడండి. అస్కే తెల్ల వీణ సమయతే ఓరు కైపనగ్గ నుంచి ఏసిని ఆ దేశతే పెద్దతెలోను తీసి అత్తూరు అంటు తగలకుండా పస్కా దోడ తిందవాలించి ఓరు ఆ దేశతే పెద్దతెలోను లోపల దాయకుండా మత్తూరు. కాబట్టి పిలాతు ఒరగ బయదికి వాసి ఆ మనుషుని పూర బాధ తప్పు వాటిని ఇంజరు తలుపుతూ దానికోరు ఈయన బాధ తప్పు తుంగుకొని మతుకు ఈయన మేఘ తీసి తర్రం ఇంజరు వరకు జవాబుకెత్తారు. అసలు పిలాతు వారు నోడి అలా ఎత్తుకు మీరే ఈయనని తీసోసి మీ ఆజ్ఞయాకు పేసి మీరు తీర్పు తుంగాటి ఇంజవరకెత్తాం. దానికి యూదుర్కు మా ఆజ్ఞాకిని పేసి మమ్మ బేను నౌకనానికి మాకు అధికారం ఇల్లే ఇంజవరకెత్తు ఓండు బేలాంటి సావు ఆదితో ఇంజి యేసు ఇదివరకు కెత్త మాట జరగనానికి అలా కెత్తూరు. అస్కే పిలాతు లోతే లోపటికి అంజి ఏసిని కరంగి నిమ్మ యూదురికిన రాజునే ఇంజర తలుపుతాం. దానికి యేసు నీకు నిమ్మ ఇలా కెచ్చి నేనే ఇల్లుకు వేరే వారు నాశాంక ఇలా మీకు కెత్తోరా ఇంజరే ఓ నిన్నే తలుపుతాం. అస్కే పిలాతు నన్న ఈదుండి అయ్యాను కదా, నీ సొంత కులతోరు నేనే పెద్ద పూజారిని కదా నేను నాయకు ఒప్పగిస్తారు నిమ్మ బాత తుంక్తి ఇంజరే కెత్తాం. దానికి యేసు నా దేశం ఈ లోకత్కి చెందదయ్యో, నా రాజ్యం ఈ లోకత్కి చెందదిత్తుకు నాన్ని యూదురికిని కైదు ఒప్పగేసుకుండా నా పనివారు నా శంక మైదుతురు గోని నా దేశం ఈ లోకత్కి చెందదయ్యో ఇంజరే జవాబుకెత్తం. అసలు పిలాతు ఓరి నోడి అలా ఇతుకు నిమ్మ రాజునే ఇంజోరే కెత్తం. దానికి యేసు నిమ్మ కెత్తాటే నన్ను రాజునే నిజాయితీని శంక సాక్ష్యం కెత్తానికి నన్న పుడతాను, దీని శంకే నన్న ఈ లోకత్కి వస్తాను. నిజాయితీ మందనుడు నా మాట క్యాంజునో ఇంజోరే కెత్తం. దానికి పిలాతు నిజాయితీకు బాత ఇంజోరే తలుపుతాం. అలా తప్పుతపోయ ఓడు ఈదురికి నగ గిరుడి బయటికి వాసి నన్న ఓ నగ బాత తప్పు ఊడిల్లని ఇంజోరే కెత్తం. గోని పస్కా పండుంతే నన్న నీ శాంక ఊరిని విడుదల తొంగటం ఓరో మామూలు మిందే కదా, అలా ఇతుకు ఈదురికిన రాజుని నన్న విడుదల తుంగటం నీకు ఇష్టమేనే ఇంజరు తలుపుతాం. అస్కే వారందరూ కలిగి ఈయనని ఒద్దుకొని బరబ్బని విడుదల తుంగ ఇంజర గట్టిగా కూకోవాటికి ఎత్తారు. ఆ బరబ్బా ఇందరుండు ఓరో దొంగాసి మొత్తం. మరి మాట దేవుడు దీవిస్తాం. మరి మన ఓడుకు మరి యేసుక్రీస్తుని మరి పిలాతుని మొన్నే తీస్తుంది. మరి ఈ పిలాతు బేనాయిత్కు ఆగ రోమా మరి ప్రభుత్వ అధికారులు అంతకుముందే మన ఓడుతాడా మరి మత పెద్దని మున్నే మరి యేసుక్రీస్తుని తీసేసి ఓని మున్నే కుప్పిసి ఓని మున్నే నిచ్చివాటి మరి చాలా మరి విచారణ తొక్కుతారు. తర్వాత ఇంజే పిలాతుని మున్నే యేసు ప్రభుని విచారణ తొంగనాకి మరి యేసుక్రీస్తుని మరి తీసుకొస్తారు, నిలబడతారు. అసకే తెల్ల వీణ సమేత ఊరు కైపానగర్ నుంచి ఏసిని ఆ దేశతే పెద్దతెలోను తీసి వస్తారు. ఒకటి ఇది పిలాతునగ్గ ఊరు తీసుతారు అన్నమాట. యేసుక్రీస్తుని గురించి బయట కొనుపురం మరి నేరం మోపుతారు, అనుపూర్వ తప్పు మోపుతారు కనుక మరి యేసుక్రీస్తు శిక్ష
మరి ಶಿಕ್ಷೆ ಇತ್ತದೆ ಅರ್ಧವಲಿಂಜೋರೆ మరి పిలాతుని మున్నె కూడా తీసుకొస్తారు భారత్కు. మరి మత పెద్ద నుంచి ఓరు తీర్పు మరి పొందవాలి. తర్వాత ప్రభుత్వ అధికారి నుంచి ప్రభుత్వ అధికారి నగర నుంచి వారు తీర్పు ఇత్తది వారు పొందవాలి ఏందవాలి. అందుకనే ఇక మరి రోమా సామ్రాజ్య అధికారి అత్త ఈ పిలాతుని మున్నడికి యేసుక్రీస్తుని మరి తీసుకొత్తకు మండి ఊడున్నాడు. ఇక మన ఊడుకు యేసుక్రీస్తు ఆಗ ಮತ್ತಪ್ಪ ಆಗ ಮಂದಿರೋ చాలామంది మరి అంటు తగిలి తింజోరే ఓడి అంటు తగిలి తింజోరే పస్కా దోడ తిందవలింజి ఓరు ఆ దేశದ పెద్దల్లోనూ లోపటే దాయకుండా మత్తోరు ఓడి ఆಗ మరి పస్కా పండుగ సందర్భ యేసుక్రీస్తు ఎరుసలేం మొత్తం వాడు మున్నే క్యాన్స్తాడా ఆ పండుగతే ఆಗ మరి దోడ తినడానికి వస్తారు. ఆ పండుగ జరిపి మరి పండుగ ఊడి ఆ పండుగ మరి పాల్గొని వస్తారు. మరి యేసుక్రీస్తు ನೋಡಿ ಓರು మా కంటు తగిలింది ಬೇಲ ಅದು ಓಡು మరి తప్పు దుంకుత ಬೇಲ దోషం తగిలింది ಬೇಲ ఇత్తటి ఓరు మరి లోపల దాయకుండవరు మరి బయట మొత్తానికి మండి ఊడరన్నాడు. నిజం మాట గమనిసుకు యేసు ప్రభుని ఒకటి బాధ మరి పాపం ఇల్లే మరి బాధ తప్పు ఇల్లే కానీ ఇక ఊరు మనం ఓ నోటే బాత మిందే ಬೇಲ ఇత్తట్టుగా ఇక ఓడరు మీరు నిజంగా మనం గమనిసుకు మరి ఓరొకటే మరి మనుషులకి నా ఒకటి పాపం ఇత్తది మింది తప్పు ఇత్తది మింది కానీ ఈ గూడుకుమారుడు మరి ఆ అంటు తగిలింది బేలాయింజరోడు మరి యేసుక్రీస్తు అక్కడ మీనవింజరే వాడు తప్పు దుంకుతా కాబట్టి తప్పు దుంకుతాడు ఇక లోపల తీసుకొస్తారు జరువురు ఆ దేశത്തെ పెద్ద అత్త లోని దాయకుండా వారు బయదే మత్తారు. అసలు మరి పిలాతు బయటకు వాసి వారిని మరి కరగను బెరెత్కు ఈ మనసుని పొర బాత తప్పు వాటిని ఇంజరే తలుపుతాం దానికి వారు ఈడు బాత తప్పు తుంగకుండా మత్తుకు ఈయనని మీ అగ్గ తీసి తర్రం ఇంజరు వానికి జవాబు కెత్తారు. అసలు మరి పిలాతు తలుపుతాం ఈయన పొర బాత తప్పు మీద ఎత్తుకు ఈయన పొర మరి ఈయన బాత తప్పు ఇల్లుపోతే మమ్మల్ని తీస్తారం కదా ఇంజరే వరకెత్తాం. మరి మీ ఆజ్ఞకి వినిపేసి మీరు శిక్ష వాటొచ్చు కదా ఆయన సరే మరి పిలాతు వారిని తలిపితాం తప్పి ఎవరికి అవుతారు మరి మా ఆజ్ఞకి వినిపేసి మమ్మ బేలాంటి శిక్ష మమ్మ ఇవ్వం కానీ ఈయనకి తీర్పు ఇదవలేం జరే ఆగ మత పెద్ద మరి రోమా సామ్రాజ్య అధికారి ఎత్త మరి పిలాతుని మున్నే వారికి అవుతారు. అసకే మరి పిలాతు యేసు ప్రభున వాసిలో తలుపునాయిగా మా డోడ్కు 33 వచ్చిన ఓడుకు అస్కే పిలాతు లోపడికి ಅಂಜಿ ఏసుని కరింగి నిమ్మ యూదురికి రాజునే ఇంజోరే తలుపుతో దానికి యేసు నీకు నిమ్మెలాకెచ్చనేనే ఇల్లుకు వేరే వారు నా శాంక ఎలా మీకు కెత్తోరా ఇంజోరే అని తలుపుతో వర్డ్ మరి యేసుక్రీస్తుని పిలాతు తలుపును బెల ఇంజోరే నిమ్మ మరి యూదురికి రాజు నిమ్మేనైనా తలపను. మా డూడ్కు నిజంగా మరి మున్నటి నుంచే మరి ఇస్రాయేల్కు మరి జనాకు అందరూ మరి మెస్సయ్య వేయితో మరి యూదురికి రాజు వేయితో వారు ఊడరు మొత్తం ఎదురుడరు మొత్తం అయ్యో నిజంగా వారు ఎదురుడరు మొత్తారు మెస్సయ్య వేయితో ఈ లోకతి పుట్టితో జరే నిజంగా వారు ఎదురుతాటికే మెస్సయ్య ఈ లోకత్కి వస్తాం కానీ వాడు రాజుగా వాదిಲ್ಲ కానీ ఈ లోకత రక్షకుడిగా ఉండి ఈ లోకత పుట్టుతాం మరి ఈ లోకతి మందని పాపం తుంపుతా మరి పాపతి మత మరి జనాకు అందరిని రక్షించడానికి ఒక రక్షకుండుగా ఈ లోకత్కి వస్తావు మరి ఈ లోకత పుట్టుతావు ఈ ఊడుకు కానీ ఆಗ మತ್ತ ప్రజలకందరూ ఇస్రాయేల్కి అందరూ జనాకందరూ యూదురికి రాజుతారుగా చాలామంది అర్థం తుంకుంటారు. అందుకనే మా డోడుకు యేసుక్రీస్తు పుడతపాయ కూడా మన మనకి జ్ఞానులకు కూడా ఓరు మరి రాజు పుట్టితో యూదులు రాజు పుట్టినారు ఓరు అనుకుంటపాయ ఓరికి మరి దేవుడు మరి మున్నే ఆ జ్ఞానం వారికి ఇస్తా కాబట్టి వరంజి మరి రాజుని ఎవరు తలుపుతారు ఏ రోజు రాజు మరి యూదుల రాజు బెగ మరి పుడుతుంది మా యొక్క వత్తము బెగ పుడుతుంది జరే
మరి యూదులు రాజు పుట్టుకు రాజు మందన లోతే పుట్టి మనతో ఏం జరిగేవారు రాజు నాకు అని తలుపుతారు మండ ఊడితాడు మున్నే ఇలా మన ఊడరు మతుకు తర్వాత చాలాసార్లు కూడా శిశువులు కానీ వేరే వారు కూడా మన జనాలు కూడా ఊరు కూడా ఈయనే యుద్ధకి రాజు ఈయనే మెస్సయ్య బేరాయించారే ఊరందరూ మరి మరి అర్థం తుంపుకుంటారు మరి మెస్సయ్య ఈయనే కానీ వాడు వత్తది రక్షిస్తున్నాకి వాడు మరి రాజుగా మంచి వాడు మరి పరిపాలన తుంగనకు వాదిలో మొట్టమొదటిసారిగా ఇది మన అర్థం తుంగుకోవాలి. అందుకని యేసు ప్రభు మరి ఎరుసలేం మరి వాదనస్ కూడా చాలా గొప్పంగా ఊరేగిస్తారు. పాట పాడరు మరి పద పాడరే తర్వాత ఆ గాడిద పిల్లత పొర ఊరేగిస్తారు భారత్కు ఈయన రాజుగా వాసుగావించరే ఇంకా మా కష్ట శ్రమ ఇల్ల మన్నో మాకు భారత్కు వీడు పరిపరిస్తావు ఈయనే ఈయనే రాజు ఇందరు ఒక పదాపాడరు ఓనికి మరి స్వాగతంకి అవుతారు మన ఊడితాడు. కానీ నిజంగా మరి ఇక యేసు ప్రభుకి రాజ్యమే ఇల్లే కానీ మరి పిలాతు బేల తలపనం నిమ్మ ఎదురికిన రాజునే నిమ్మ ఇంకా తలపనం ఇతుకు ఒక మందని జనా కూడా మరి ఎదురికి రాజుని అర్థం తుంకుంటారు చాలామంది. మరి పిలాతు కూడా అద్దె అర్థం తుంకుంటాం కానీ నిజం కొడుకు వానికి రాజ్యమే వెళ్ళే వానికి మరి బేన్ రాజ్యం వెళ్ళకుండా ఆ రాజ్యానికి మరి రాజు బేలమంతాం మరి యేసుక్రీస్తుకి బేన్ రాజ్యం వెళ్ళే కానీ పిలాతు బేల తలపనం మరి నిమ్మ రాజునే ఎదురికిన రాజునే తలపనం యేసు ప్రభుకత్తో నీకు నిమ్మేలాకి వచ్చినే ఇల్లుకు వేరేవారు నా సంఖ్య మీకు ఎత్తోరే జరే మరి యేసు ప్రభు తలుపుతూ మరి పిలాతుకి వచ్చిన నన్ను ఈదుని అయ్యాను కదా నీ సొంత కులతోరు నేనే పెద్ద పూజారికి కదా నేను నాయగా ఒప్పగిస్తారు నిమ్మ బాత తుంక్తి నింజోరే కెత్తం దానికి యేసు నా దేశం ఈ లోకతికి చెంతదయ్యం నా రాజ్యం ఈ లోకతికి చెంతదెత్తుకు నాని ఎదురికిని ఖైదే ఒప్పగించకుండా నా పనివారు నా శంక మైదుతోరు గోని నా దేశం ఈ లోకతికి చెంతదయ్యింజరే జవాబుకెత్తాం. ఇక మా నూడుకు మరి రాజ్యం లేకుండా రాజు మన్నం అందుకని యేసుప్రభుకి వచ్చాడు ఆ పిలాతు తలుపుతో మరి మీ ఎదురికే కదా నేను మరి నాకు అప్పగిస్తారు మరి అతను తప్పు మీద ఏం జరే ఊడ నాకు అప్పగిస్తారు కదా ఇతుకు యేసుప్రభుకి వచ్చినాం మరి నా దేశము ఈ లోకతికి చెంతదయ్యం నా రాజ్యము ఈ లోకతికి చెంతదిత్తుకు ఒకవేళ ఈ లోకతికి చెంది మతుకు నా మనుషులకు నా శిశురుకు మరి ఈదురికి నుంచి నన్ను మరి కాపాడి మంతుకోరు మరి ఈదురికి ఒప్పగించకుండేవారు మరి ఎవరు నా శంక మైదుతారు మరి ఫైట్ తింగి మంతుకోరు కానీ నా దేశం ఈ దయ్యం నా లోకం ఈ దయ్యం జరి యేసు ప్రభు మరి పిలాతుని మున్నాయి ఖర్చును ఊడట నిజంగా మన డోర్కు మరి యేసు ప్రభుని లోకం ఇద్దే యేసు ప్రభుని దేశం ఇద్దేనే అయ్యో మరి యేసు ప్రభుని దేశము ఈ లోకం రాజ్యం బయటకు మరి పరలోక రాజ్యం మరి బెస్కెట్కి మందని బతుకు అక్క మిందే బెస్కెట్కి మరి నిమ్మనన్న మందని దేశం మరి పరలోక దేశం కానీ యేసు ప్రభు ఈ లోకతికి చెంతను అయ్యో వాడి దేవుడు మరి ఈ లోకతికి భారీ వస్తావు ఇతుకు మరి 2000 సంవత్సరం క్రితం వాడు ఈ లోకతికి భారీ వస్తావు ఇతుకు మరి బెస్కత్కు మరి మొట్టమొదటి మరి మనుషులకు మరి అవ్వ ఆదం బెస్కత్కు మరి పాపం తుంపుతారు మరి దేవుడికి వ్యతిరేకంగా బెస్కత్ పాపం తుంపుతారు దానివల్ల ఈ లోకతే మరి పాపం ఎత్తది వస్తే మరి సైతాన్ ఎత్తది ఈ లోకతే మరి అధికారంతో కొరిమిందే మరి న్యాండు వారు కూడా సైతాన్ మరి అధికారంతో కొరిమింది కాబట్టి ఆ పాపతి నుంచి మరి రక్షించడానికి యేసు ప్రభు ఈ లోకతికి వస్తాం ఒక దేవుడిగా మొత్తం ఒక మనిషిని తీస్తే మనిషిని వదిలిన వాడు మరి వదిలేని వాడు మరి మనిషిని వదిలిని వాటి మనిషిని తీస్తే వాడు ఈ లోకతికి వస్తాం ఒక మనిషిగా ఒక దేవుడిగా వాడు ఈ లోక జీవిస్తాం మరి 33 సంవత్సరం వాడు జీవిసి వాడికి ఎత్తడిగే మరి
అందరి గురించి మరి పాపంతో ప్రతి ఒరను గురించి ఉండు ఆ శిలోద పొర నెత్తుకు కారిస్తుంది ಕೆತ್ತಾಟಿಗೆ ಉಂಡು ಆ ಶಿಲೋದ ಪೊರ ಉಂಡು ಪಾನ ಮೆತ್ತು మరి నీ శంక నా శంక ఉండు ఆ ಶಿಲೋದ ಪೊರ మరి ಡೊಲ್ಲಿ ಹತ್ತು ಒಂದು ಸಮ್ಮತ್ ತುಂಬ್ತರು ಒಂದು ಗಿರಿಡಿ ಮಲತೆ ಹತ್ತು యేసు ప్రభు ఈ లోకத்துக்கு వాదన మున్నే ఇవన్నీ రాసి మొత్త ಒಂದು వెయ్యితో ఇంజరు ఓడు మరి ఆ శిಲೋದ ಪೊರ ಒಂದು ಪ್ರಾಣ మీతో ఇంజరు రాసి మొత్త ఓడు డొల్లి గిరిడు తేద్దంజరు మున్నే రాసి మొత్త అదేవిధంగా యేసు ప్రభు వత్తపై కూడా ఓండు కూడా మళ్ళా ಕೆತ್ತು బైబిల్ ಬಂದರೆ ವಾಕ್ಯಕ್ಕೆ మళ్ళా ಕೆಚ್ಚి ಒಂದು ಕೆತ್ತಟಿಗೆ మళ్ళా ಹತ್ತುతుంటారు. తర్వాత నిజంగానే 2000 సంవత్సరం క్రితం ఉండు ఆ శిಲೋದ ಪೊರ ಒಂದು ಡೊಲ್ಲಿ ಅಂಜಿ ಒಂದು ಸಮಾತ್ ತುಂಬ್ತರು ಒಂದು మళ్ళా గిరిడు తేత్తు భరత్కు నేను నన్ను ఆ పాపల నుంచి రక్షిస్తున్నాకి మరి మనకి ఆ పాపత వల్ల మనకి మరి సావు ఇస్తుంది మనకు వస్తే కాబట్టి ఆ సావి నుంచి మరి నేను రక్షిస్తున్నాకి తర్వాత నీకు నాకు ఆ సైతాన్ పొర విజయం మనకి ఇదనంకి తర్వాత ఆ పాపత పొర మరి తర్వాత మన తుంత మరి తప్పుకు అవన్నీ ఉండు క్షమించనాకి నీ పాప నా పాప ఉండు ఆ శిಲೋದ ಮಂಜಿ ಕಲಸಿಲೋದ ಮಂಜಿ ఉండు నెత్తురుతో శుభ్రంగా నొరుకుతాం ಒಂದು నెత్తురితే ಬೇನಿ పాపం వెళ్ళి శుభ్రం మొత్తం నెత్తురద్దు ಬೇನಿ పాపం వెళ్ళి యేసు ప్రభు ఈ లోకத்துக்கு వస్తావు అందుకనే యేసు ప్రభుకి వచ్చున్నావు నా రాజ్యము ఈ లోకత్ చెంత దయ్యం నా దేశము మరి ఈ లోకత్కి మరి చెంత దయ్యం జరే యేసు ప్రభుకి వచ్చున్నావు మరి ఈ లోకతోడుకు మరి ఈ లోకత్ బాధమేనా ఉడుకు మరి బేసుకుడుకను మరి ఈ లోకతే మరి పగ మరి ద్వేషం శాంతి సమాధానం ఇల్లే బాధ కష్ట శ్రమ ఉడుకు మరి కుట్ర మరి ద్వేషము తర్వాత వ్యభిచారం మరి మత్తుబత ఉండటం తర్వాత మరి హత్య తుంగటం ఒరంకొర మరి పగ ఈ దేశతే మరి ఈ ప్రపంచతోడుకు మొత్తం ఇలాంటివే భరత్కు మరి సైతాను అధికారంతే మిందే ఈ లోకం మరి సైతాన్ అధికారం మిందే మరి సైతాన్ అధికారం నుంచి మనడు బేలా విజయం పొందుతాడా ఇటుకు మనడు యేసు క్రీస్తు మరి మున్నే విజయం పొంది మనకి విజయం వేసి ఇదన మన సిద్ధంగా మేము నిమ్మనన్న బెస్కత్కు మన పాప ఒప్పుకొంచి మనడు యేసు క్రీస్తుని మనం అంగీకరిస్తాడో ఆ రోజు మనడు ఈ లోకది పొర మనడు విజయం మనడు పొందుతాడు. లేకపోతే అస్కర్ దాకా మరి నిమ్మనన్న మరి సైతాన్ అధికారం కింద మనడు వినాడు ఇత్తడికి మనడు మరి అర్థం తుంకుంటావు. అందుకని యేసులోకి ఎత్తావు మరి నా దేశం ఈ లోకతికి చెంతదయ్యో నా రాజ్యం ఈ లోకకి చెంతదితుకు నానిని యూదురికి ఐదు ఒప్పగేసుకుంటా నా పనివారు నా శంక మైతురు గోని నా దేశం ఈ లోకతికి చెంతదయ్యో ఇంజరే జవాబుకెత్తో మరి 17 యోహాను కుశలిక 17 తోడుకు మరి యేసు ప్రాంతంతో మరి ఈ లోకతే మినరు దేవా మరి ఈ లోకతే మంది పాపతే లేకపోతే ఈ లోకత మంది ఉచ్చుతే ఒక అర్ధకుండ వీరిని నరుము శుభ్రంగా బిస్కెట్కి మంచిగా మందలం జరే మరి యేసు ప్రాంతంతో తర్వాత మడు ఈ లోకతిని మడు మరి ప్రేమిస్తే కూడా జరే మరి ఒకటో యోవాను మనం ఊడితాడు ఈ లోకతిని మనం ప్రేమిస్తే కూడా ఒకవేళ ఈ లోకతిని ప్రేమిసుకో మరి దేవుడి ప్రేమ మన పూర్వ మన్ను జరే అక్కడ రాసి మంది అందుకనే యేసుప్రభుకి వచ్చను నా దేశం ఈ లోకతికి చెంతదయ్యో. అవును నిజంగా మరి నీ దేశం నా దేశం కూడా ఈ లోకతికి చెంతదయ్యో. మరి ఫిలిప్పీ 4వ అధ్యాయం అంతే మన దేశం మరి పరలోక దేశం. ఓ రోజు మరి నిమ్మనన్న మరి ఈ లోకతిని విడిచిదాయవ అది బెస్కో మరి బేనం తెలియవు బేన్ డాక్టర్ తెలియదు బేన్ సైంటిస్ట్ బేనం తెలియవు కానీ ఓ రోజు నిమ్మనన్న ఈ లోకతిని మనం సంపాదిస్తావు మన లోతుని అందరినీ మనం విడిచి మనం దెమ్మిరవు. ఒకవేళ నిమ్మ యేసుక్రీస్తుని అంగీకరించి మతుకు మరి పరలోకం తీసిన యేసు ప్రభుని ఒకవేళ అంగీకరించి లేకపోతే మరి సైతంతగా నిత్య నరకతే మరి నేను దేతి
కానీ మనడు ఈ లోకతిని మనం విడిచి దాయవలసిందే నిమ్మతికన్నా నన్నతికన్నా. అందుకని యేసుప్రభుకి వచ్చినాం. ఈ లోకం ఈ దేశం మరి ఈ దేశం నా దేశం ఈ లోకతి చెంత దయ్యం యేసుప్రభుకి వచ్చినాం. మరి నిమ్మ కూడా తెలుసుకుంటేనే మరి ఈ దేశం కూడా మరి శాశ్వతం అయ్యో మరి బిస్కెట్కి మందున దయ్యం జరిగింది తెలుసుకుంటేనే మరి నిమ్మ నాన్న కూడా ఈ భూమికి పొర చాలా రోజుకి మన్నాడు మరి బిస్కెట్కి మన డిగ్గే మరి జీవితం మన్నాడు తెలుసుకుంటారే. చాలాసార్లు కూటరు మతుకు చాలామంది ఒక వయసు ఆసున్నారు మతుకు మరి చాలా బాధ మంతారు చాలామందికి బయటకు అనుభవించడం చాలామంత ఆస్తి మంత అన్యమంతా కానీ వయసు మన ఇంకా చాలా మరి బాధ మంతారు నాకు ఆసుకొచ్చిన ఊడరం అంతారు. ఇంకా 20 సంవత్సరాలు 30 సంవత్సరాలు పెరిగడి కంచి మతుకు నా వయసు బాగా మంత్ ఇంకా రాసారు మంతారు నన్ను ఆసుకొచ్చుగా మరి చదువురు మంటారు. అవును మరి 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 ప్రతి సంవత్సరం మనకు మరి సంవత్సరం వయసు పెరగరికేమంతే తెలియకుండా మరి తెలియకుండా ఈ కాలం గడిచందరికేమంతే మరి టైం మరి మనకు ముందే బెస్కెట్కి అందరికేమంతే మనం తెలియకుండా మరి వేరే వాసరకమంతే బెస్కే ప్రతిరోజు మరి ప్రతిరోజు మనం ఉడరికేమంతటా భేదవ రోజు మాడు ఇది మరి ఈ లోకത്തിൽ మనం విడిసి మాడు ఇది మీరుతాడు. మరి అదే యేసు ప్రభుకి వచ్చినాం. నా దేశం ఈ లోకం చెంతదయ్యో పరిధికు ఒక దేశం మరి పరలోకం ఒక పాట కూడా అంతే కదా మరి పరలోకము మరి నా దేశం ఇందులో ఒక పాఠం అంతే. అందుకని యేసుప్రభుకి వచ్చిన మరి యేసుప్రభుకి తెలుసు ఈ లోకతే మందిరం అంతా మరి పాపం కుట్ర వ్యభిచారం ఇవే దొంగతన మరి మత్తు బాధ ఉండటం అన్నీ ఇవే మరి ద్వేషం పగ ఇవేమంతా అస్కే మరి పిలాతు పోని నువ్వుడి అలా ఇతుకు నిమ్మ రాజునే ఇంజొరకెత్తావు దానికి యేసు నిమ్మ కెత్తాటే నన్న రాజునే నిజాయితీ శంక సాక్ష్యం కెత్తనంకి నన్ను పుడతాను దీని శంకే నన్న ఈ లోకతికి వస్తాను నిజాయితీ మందనాడు నా మాట కెంజనం ఇంజొరకెత్తావు దానికి పిలాతు నిజాయితీకు బాత ఇంజొర తలుపుతావు. ఇక మరి యేసుప్రభు నన్న ఈ దేశం చెంత నయ్యో ఎత్తపోయా మళ్ళా పిలాతు తలుపుతావు అలా అయితే నిమ్మ రాజు నేను తలుపుతావు అసలు యేసుప్రభుకి ఎత్తావు నిమ్మకెత్తాటే నిమ్మకెత్తటి నన్న రాజునే ఇద్దరు ఒప్పుకొట్టు. అవును వాడు యూదుడు రాజే కానీ వాడు మరి మొట్టమొదటిసారిగా వస్తుంది రచ్చికొండుగా మరి ఈ లోకతి మంది అందరూ రచ్చిసినాకోండి ఈ లోకతికి వస్తాం. కానీ వాడు రెండోసారి వాసును ఈ రెండోసారి నిజంగా వాడు ఒక రాజుగా వాసును భరత్కు ఈ లోకతి మంచి వాడు మరి పరిపాలన తొంగనక వాసును కొన్ని పరిపాలతే అన్యాయం అన్నం అక్రమం అన్నం అశాంతి మన్నం మరి నేటి రోజు మా డోడ్కు ఈ దేశది కానీ ప్రపంచంది కానీ మరి బేనం మత్కని పదవి మత్కని సరే ఆ బలం మత్కని సరే ఒక బేల పరిపాలిస్తారు ఒక సొంత జ్ఞానంతోనే పరిపాలిస్తారు. మరి దేశతే మరి ఈ ప్రపంచం తోడుకు బెగ్గొడుక అన్యాయం అవుతుంది మంది అక్రమం అవుతుంది మంది న్యాయం అవుతుంది ఇల్లే నాటి వరకు ఇల్లే. కానీ యేసుప్రభు రెండోసారి వేయితావు నిజంగా వాడు రాజుగా వేయితావు రాజుగా వత్తపై వాడు మరి న్యాయంగా ఉండు మరి పరిపాలిస్తావు మరి యేసుప్రభు వాసి. అందుకని యేసుప్రభుకి వచ్చినావు మరి నిమ్మకెత్తాటే నన్ను రాజునే ఇంజరు యేసుప్రభుకి ఎత్తావు కానీ నన్ను మరి నిజాయితీ శాఖ సాక్ష్యం కథనానికి నన్ను పుడతాను దీని శాంఖ్య నన్ను ఈ లోకతికి వస్తాను నిజాయితీ మందనోడు నా మాట క్యాంజను ఇంజొరకెత్తావు నన్ను రాజునే కానీ నన్ను నిజాయితీ కెత్తనానికి ఈ లోకతి పుడతాను నిజాయితీ మరి కెత్తనానికి ఆ సాక్ష్యం నన్ను ఈదనానికి నన్ను ఈ లోకతి పుడతాను దీని శాంఖ్య నన్ను ఈ లోకతికి వస్తాను నిజాయితీ మందనోడు నా మాట క్యాంజను ఇంజొరే కెత్తావు మరి పిలాతు తలుపుతావు మరి నిజాయితీకి బాత మరి నిజాయితీకి బాత ఇంజొరే మరి పిలాతు తలుపుతావు. నాడు కూడా మరి ఒక ప్రశ్న మరి నిజంగా నిజాయితీకి బాత మరి యేసుప్రభుకి ఎత్తావు మరి నన్నే నిజంకి ఎత్తాను ఎదురుకి ఎత్తావు
మరి యೌವನ ಕುಶಲ ಕಬರು మరి 14 ಅಧ್ಯಾಯ 6 ವಚನ ಕೆತ್ತೋ ನನ್ನೇ ಅರೇ ಆಸೆ ನೋಡಿತ್ತು, ನನ್ನೇ ನಿಜಂ ಕೆತ್ತ ನೋಡಿತ್ತು, నన్నే మరి పానం మీద నుండి ఆశీర్వాదం కత్తో మరి ఆ నిజం బాతిత్కు మరి దేవుడే నిజం, యేసు ప్రభే నిజం. తర్వాత ఆ యేసు ప్రభే ఒక మనిషిగా ఈ లోకతికి మరి వాదటం పుట్టడం నిజం. మరి నీకు నాకు వత మరి సావు తర్వాత నీయకు నావటి మొತ್ತ పాపతిని తీసివాటనానికి ఉండు ಆ ಸಿರಿದು ಪರಗೊಂಡು ಓನಿಕೊಂಡೆ మరి బలిదానం వస్తుంది, బలి ఇస్తుంది నిజం. తర్వాత ఓని నెత్తురు కారుస్తుంది నిజం, ఓని సమాధి వాడుతారు, ఓడు గిరిడు తేత్తది నిజం, ఓడు మళ్ళా వేయితావు, మళ్ళా వాదన దేవుడు కూడా వినాం, ఇది నిజం. మరి యేసుప్రభుకి ఎత్తావు మరి నిజం నేనని మరి విడుదల తుంగి తిందరికెత్తావు. మరి యೌವನ ಕುಶಲ ಕಬರು మరి 8వ అధ్యాయం 32 వచనం మీరు ఊడుకోదగ్గమంతే. నిజం ఇత్తది మిమ్మల్ని మరి విడుదల తుంగితే మరి బాధటి నుంచి ఇతుకు మరి పాపత నుంచి మరి సైతాన్ నుంచి ఈ లోకత నుంచి మేము తుంగతో తప్పుకి నుంచి అన్నిటి నుంచి మరి విడుదల తుంగితే నీకు గొప్ప రక్షణ నీకైతే, శాంతి సమాధానం నీకైతే మరి బెస్కెట్కి మందని బతుకు నీకు నాకు ఈత నిజం. ఆ నిజం ಬೇರೆ ఎత్తుకు మరి యేసు ప్రభే నిజం. అందుకని కచ్చినాం ఇక బాతికి వచ్చిన ఎత్తుకు మరి నిజాయితీ శాంక సాక్ష్యం కత్తనానికి నన్ను పుడతాను, దీని శాంకి నన్ను ఈ లోకతికి వస్తాను జరిగి వచ్చినాం. నిజంగా మరి మున్నే మరి ప్రవక్త చాలామంది రాసి మొత్తారు యేసు ప్రభు వేయితోంజారు, మెస్సాయ వేయితోంజారు రాసి మొత్తం వాళ్ళకి ఎవరికి ఎత్తరికి ఇవ్వండి ఈ లోకత వాసి పుడతాం. ಅದು నిజం అది జరిగితే వాళ్ళకి ఆ నిజం గురించి సాక్ష్యం కత్తనకు మరి తప్పెత్త దేవుడిని గురించి సాక్ష్యం కత్తనకి ఈ లోకతకు వస్తాం. మరి దేవుడిని మరి బేను ఊడలరు కనుక ఓండు దేవుడిని వాడు తోతనంకి వాడు ఒక మనిషిని తీస్తే ఈ లోకతకు వస్తాం. వాడు యేసు ప్రభు మరి అది నిజం. మరి నిజం ఇత్తది మన ఉడుకు ఈ లోకతే మరి మందని ఒక గొప్ప ఆయుధం బాతిత్కు మన నిజం. ఒకవేళ నీకైతే నాకైతే నిజం ఇత్తది మతుకు నీకైతే మరి ఒక పెద్ద ఆయుధం మత్తడికి. ఒకవేళ మన నిజం తిరుక్కు చాలామంది వెరుత్తారు ఆ బిడ్డలు కూడా నిజం మన తిరుక్కు ఆ బిడ్డ చాలామంది వెరుత్తారు. మన బైబిల్ కూడా ఊడొచ్చు, మన బయట కూడా మనం ఊడొచ్చు మరి నిజం తిరుక్కు మరి అబద్ధంగా మందనోళ్ళు ఊరు వేదిత్తారు. కానీ ఇక మన వాక్యత మన ఓటుకు నిజం బాధ్యతకు మరి యేసు ప్రభు నిజం, ఓని మాట నిజం, ఓని వాక్యం నిజం. ఈ లోకతే మరి నిజం తెలుసుకుంటాం మనందరికి అవసరం. నన్ను కూడా మనం చాలా రోజుల తర్వాత నిజం తెలుసుకుంటాను యేసు ప్రభు గురించి. నన్ను ఒక ఉదాహరణకి అవుతారు మరి ಲೂ ವ್ಯಾಲಸಂಜರೆ ஒரு మరి దేవుడు నమ్మని ఒక వ్యక్తి మొత్తం లూ వ్యాలసింజరే. చాలామంది ఆ రోజుకి మరి బైబిల్ సోదరు మొత్తపయ్య ఓండు కవుతుండాలి కౌసి నన్ను బేలత్కని సరే మరి బైబుల్ ఇత్తది ಅಬದ್ಧ ನನ್ನ మరి ರುಜು ತುಂಗಿತಾನೆ ಜರೋಂಡು ಕೆತ್ತನಲ್ಲ ಅದಕ್ಕರೆ ಒಂದು ಫ್ರೆಂಡ್ ಕೆತ್ತನಲ್ಲ కదా ಅವನು ನಿಮ್ಮ మరి ఆ బైబిల్ ఇత్తది అబద్ధం ఇంజరు ನಿಮ್ಮ నిజం తుంగ మరి రుజువు తుంగ ఇంజరు ಕೆತ್ತಪಯ್ಯ ಅವನು ಕೆತ್ತನಲ್ಲ ಲೂ ವ್ಯಾಲಸ್ ಕೆತ್ತನಲ್ಲ కదా ಅವನು ನಾನು నిజం ತುಂಗಿತಾನು దానిపై ఒక పుస్తకం కూడా నన్ను రాయిస్తాను ఇంజరు ಕೆತ್ತనಲ್ಲ భారత్కు మరి బైబిల్ ఇత్తది నిజమయ్యో ఇది అబద్ధం ఇంజరు ఉండు మరి ಅದನ್ನು ಓಂಡು ಅಲ್ಲ ಅವರ ಪುಸ್ತಕ ರಾಸವಲ್ಲಿಂಜರೋಂಡು మరి వాడు అనుకుంటూ వాడు బాత్రూమ్ తోండు లాయర్ వాడు చాలా డబ్బు మత్తే వాడు బాత్రూమ్తో మరి ఎరుసలేం మొత్తాను. ఇది నిజం జరుగుతుంది, ఇది నిజంగా జరుగుతా మా స్టోరీ. ಒಂದು మరి ఎరుసలేం మొత్తండలే మరి బెగత్కి యేసుప్రభు పుడుతుండో బెగత్కి యేసుప్రభు గుడ్డి మొత్తండో ఆ ప్రాంతం కత్తండి
అంజి చాలా మరి ప్రదేశం ఉడుతున్నారు ఉడ్డి మరి యేసుప్రభు గురించి ఉండు, ఆ బైబిల్ గురించి ఉండు, మరి అబద్ధం ఉండు రాసవాలి, అబద్ధమగా మరి తోబిసేవాళ్ళు జరగమండు మరి రాష్ట్రం మోలిస్తున్నారు పుస్తకం ఒక పేజీ కూడా ఉండు మరి రాసాదిలు ఉండాలి. మరి యేసు ప్రభు గురించి అబద్ధం మీద రాసవాలని జరి పెన్ను వాటి రాసనానికి పెన్ను వాదిల్లాలి భారత్కు ಒಂದು ಬೈಬಲ್ మనం చదువుతుంది నిజం. ಆಗ ಎರುಸಲೇಂ ಮಂಜಿ ಆಗ ಒಂದು ಉಡ್ತ ಜಾಗ ಅಂತ ನಿಜం. ಆಗ ಒಂದು ಕ್ಯಾನ್ಸ್ತ ಆ యేసు ప్రభు గురించి క్యాంత ఆ స్టోరీ అంత నిజం ఇందరే ಒಂದು తెలుసుకుంచి ఒక పేజీ కూడా ಒಂದು రాసకుండా అగ్గడికగ్గే ఉండు మరి మోకరేసి యేసు ప్రభుని మరి సొంత రక్షకుడిగా ఉండి అంగీకరిస్తున్నాడు. దేవునికి వందనాలు. ఓడటి దేవుడు పెచ్చ కార్యం దొక్కుతున్నాం మరి నిజం ఇత్తది బెచ్చ గొప్పగా మంతాడు ఓడటి. కాబట్టి ఓండు మరి అబద్ధం ఇంజరు రాసినాక వత్త ఓండు యేసు ప్రభు దేవుండు అదే నిజం ఇంజరు ఓండు ఒక పుస్తకం రాస్తావు నా ఓండు ఒక నవల అవుతుంది ಒಂದು రాస్తావు. దాని పేదరే మరి బెన్హర్, దాని పేదరే మరి బెన్హర్ ఇంజరే ఒక పుస్తకం ಒಂದು రాస్తావు. మరి ఆ పుస్తకతే మరి ఆధారంగా మరి 1959 మరి ఒక సినిమా తీస్తారు బెన్హర్ ఇంజరే అస్కర్ ఒక సినిమా తీస్తారు. ఆ సినిమాకి మరి 11 ఆస్కర్ అవార్డుకు వస్తా, 11 ఆస్కర్ అవార్డుకు వస్తా. మరి అదే బెన్హర్ ఇందని ఆ పుస్తకతే ఆధారంగా మన ఇండియాతే ఒక సీరియల్ తీస్తారు. మన ఉస్మానియా యూనివర్సిటీతే ఒక థీసిస్ ఒక పేపర్ కూడా మరి రాస్తారు బెన్హర్ ఇంజర్. మరి యేసుక్రీస్తు మరి యేసుక్రీస్తు నిజం మరి యేసుక్రీస్తు జీవిత ఆధారంగా ఆ సినిమా మరి తీస్తారు మన ఊడితాడు. ఒకవేళ బెన్హర్ ఇంజర్ సినిమా మీరు కూడా ఊడొచ్చు, అది మరి యేసు ప్రభు సంబంధించిన సినిమా మరి మీరు ఊడొచ్చు. ఒకటి మరి నిజం ఇత్తది బెచ్చో మరి గొప్ప మనతో మీరు క్యాన్స్తారు కదా. ఇక మరి యేసు ప్రభు ಕೆತ್ತೋ మరి ನನ್ನ ನಿಜಾಯಿತಿನಿ నా నిజాయితీ శాంక సాక్ష్యం ಕೆತ್ತನಂಕಿ ನಾನು పుడతాను. మరి ನಿಮ್ಮ తర్వాత దీని శాంకే నన్ను ఈ లోకಕ್ಕೆ వస్తాను అని ಕೆಚ್ಚను. మరి నిజాయితీ మందనాడు నా మాట కేయిస్తుంది యేసు ಕೆಚ್ಚను. మరి ನಿಮ್ಮ నిజం తెలుసుకుంటేనే ఒకటి ఆ రోజు మరి లూ వేలస్ ఇందనోడు దేవుని నమ్మని వ్యక్తి మరి అబద్ధం ఇంజరవని అనుకుంటా వ్యక్తి మరి నిజంతో తెలుసుకుంటాం. నాడు మరి నిమ్మ కూడా ఒకవేళ నిజం తెలియకుండా విననే అందుకు నిమ్మ కూడా మరి బైబిల్ చదవా, చాలా పుస్తకాలు చదవా, మరి యూట్యూబ్ మీద చాలా వీడియో అంతా తెలుసుకుని మరి యేసుక్రీస్తు వినుంటే నిజంగా వాడు బేనో ఇందులో మరి చరిత్రక ఆధారమైన ఇలా మరి చాలా రకరకాల మరి సైంటిఫిక్ ఆధారమైన అన్నీ రకరకాల చాలా ఆధారమైన కాబట్టి ఆ నిజం తెలుసుకుంటూ మరి నిజమంతా దేవుడు ఓడే ఎంజోరే మరి నిమ్మ నన్ను అర్థం తుంకున్నాను చాలా మరి అవకాశం ఉంది. మరి మన ఊడతాడు రెండు విషయం చాలా మాట మనకి క్యాన్సర్ రెండు విషయం బాధ్యతకు యేసుడికి ఎత్తో నన్ను ఈ లోక చెంత నయ్యను మరి నా రాజ్యం ఈ లోక చెంతదయ్యో ఇంజరికి ఎత్తో. రెండవది ನನ್ನ ನಿಜಾಯಿತಿ ಸಾಕ್ಷಿ ಎತ್ತನಕ್ಕೆ ನಾನು ಈ ಲೋಕದ నిజాయితీ శాంక నన్న ఈ లోకకు వస్తాను, నిజాయితీ శాంక సాక్ష్యం కదా నన్ను పుడతాను ఇంజరే యేసుప్రభుకి వచ్చను. మరి యేసుప్రభుని రాజ్యం మరి పరలోక రాజ్యం మరి నిజం బాధితుకు ఓని వాక్యం నిజం దేవుడిగా మొత్తం ఈ లోకకు వాదటం నిజం. మరి బైబిల్ మిందే మరి ఈ లోకతే బేనవుడు మరి నీతిమంతుడికి బేనవుడు ఇల్లు ఉండాలి. అందరూ మరి పాపం దుంగి మీద బైబిల్ రాసి ఉంది. అందువల్లే మనకి మరి సావిత్తది వత్తిందో రాసి ఉంది. కాబట్టి యేసు ప్రభు ఈ లోకకు వాసి నీశాంక నాశంగా నిద్ర కాసి మన పాపాన్ని అందరూ నొరతో ఉంటాం. మరి నాడు నిమ్మనన్న ఆ నిజాయితీని మనం ఒప్పుకుంచి మన పాప ఒప్పుకుంచి యేసు ప్రభు దేవుడిని మనం అంగీకరిస్తున్నాడు మరి పరలోకం తీతాడు. మరి ఈ లోకది పొర ఈ దేశದ పొర సైతాన్ పొర సావిన పొర మనకి అధికారం అంతే, మనకి విజయం అంతే.
మరి యేసు ప్రభుని మరి ఇక ఇంకా మనం మున్నటి కూడుకు తర్వాత పిలాతు పిలాతుకి అయితే మరి ఈయన ఒకటేనన్నా మరి బాధ తప్పు ఊడిల్లని జరికెత్తాం. కానీ మరి పస్కా పండుగ సందర్భంగా నన్ను బేరిన ఓరని విడుదల తుంగవాలి కనుక నన్ను బేరిన విడుదల తుంగవాలి నేను తలతపోయా అది మొత్తం ప్రజలకు అందరికీ ఇస్తారు కదా. మరి బరబ్బని విడుదల తుంగ అని జరిగేది ಬೇನನಿ ಬರಬ್ಬ ಒಂದು ಬೇನೆ ಎತ್ಕು ಓಡು ஒரு దొంగలు ఓండోరో మరి బందిపట్టు దొంగలు ఓని విడుదల తుంగింజరే మరి జనానికి అందరికీ అవుతారు. యేసు ప్రభు నాటి బాధ తప్పు ఇల్లే కానీ ఓని విడుదల తుంగొద్దాలి. మరి ಬೇರೆ ಜನಕತ್ಕು యేసు ప్రభు ఎరుసలేం వానస్కే పాట పాడతారో పదా పాడతారో తర్వాత ఆ తాటి మట్ట వాళ్ళు తారుతారో గుడవ తారుతారో ఊరే ఆ జనాకి ఏం వచ్చినారు మాకు యేసు ప్రభు వద్దు కానీ మాకు బందిపడు దొంగలు బరబ్బ కావాలి అని విడుదల తుంగొట్టి జరిగచ్చు. నాడు మరి మన దేశం ఈ లోకం కూడా చెడు బెగమత్కు ఆ కంచర్ మీదే మరి మంచి తిని పక్కత వాటర్ మీదే మీ జీవితం బేలం మీదే మీరు కూడా ఇక మొత్తం మరి ప్రజకి అలా ఆ చెడు కావాలని కోరుకుంటున్నారే లేకపోతే నిజం బాతో నిజమంతా దేవుడు బేండు అని తెలుసుకుని ఓడే కావాలని మరి కోరనని మీరు సిద్ధంగా మీరే. ఒకవేళ నిజమంతా దేవుడిని తెలుసుకుని ఆ దేవుడికి వాదనకి మీరు సిద్ధంగా మతుకు నాతో కలిసి మీరు ప్రాంతం కట్టి నన్ను చిన్న ప్రాంతంగా నన్ను ముగిస్తాను. మా దేవా నీకు వందనానికి కష్టం దేవా నేను మెచ్చి గొప్ప దేవుడిని దేవా ఆరుసు మరి పిలాతిని ముందు దేవా నేను ఇచ్చి విచారణ పొందుతారు దేవా నీ ఒకటి బాధ తప్పు మందిలే కానీ అయినా నీ ఒకటి మరి నీకు శిక్ష అర్థనట్టు అగ మందని ప్రజ ఎవరు న్యాయం తుంగుతారు విచారం తుంగుతారు దేవా. కానీ నేను రెండు మాటకి ఎత్తింది దేవా నీకు వందన ఈ లోకం ఈ దేశం నాకు సంబంధిస్తే అయ్యేందరికి ఎత్తింది తర్వాత నిజాయితీ శాంక నన్ను పుడతాను సాక్ష్యం ఎత్తడానికి నిజాయితీ శాంక నన్ను ఈ లోకத்துக்கு వత్తనికి ఎత్తింది దేవా నీకు వందన దేవా నిజం బాధ్యత దేవా నిమ్మే నిజం నైనా ఈ వాక్యమే నిజం మేము ఈ లోకத்துக்கு వాసి నా శాంక మా శాంక మా అందరి శాంక ప్రాణం మాట నిజం దేవా నిజం బాధ్యతకు నిమ్మే దేవుటిని ఈ సృష్టి తుంపుతుంది నిమ్మే ఎంజోరే మమ్మ తెలుసుకుంటా మధ్య నిజం దేవా ఉందనా దేవా బేండకు కొత్తగా క్యాన్సర్ దేవా మొట్టమొదటిసారిగా ఊరు కూడా నిజం తెలుసుకున్నాక సాయంత్రంగా మరి పరలోక దేశం మిందే ఎంజోరే దేవుటగా మరి అంజగా మందని బతుకు మిందే ఎంజోరు తెలుసుకున్నాక సాయంత్రంగా దేవా వందనా దేవా. మరి ఒకవేళ మమ్మ ఆ విశ్వాసులకి మమ్మ బతుకుందైనా ఆ మొత్తం జనాకిని తెస్తే మమ్మ చెడు వైపు మమ్మ ఓడకుండా మరి మంచి తాకి మనం ఓడడానికి సాయంత్రం కదా నీకు వదనాకి వచ్చినాను ఈ ప్రోగ్రామ్ కూడా అందరూ నీకైతే అప్పగిస్తున్నాను దేవా. మరోసారి వెళ్ళారు లైవ్ నీకైతే అప్పగిసి ప్రార్థన చేసి పెడుతున్నాను దేవా. ఆమేన్. మీ అందరికి వందనాకు దేవుడు మేము దీవిస్తూ